자, 안녕하세요. 광수포입니다. 와, 오늘은 저거 바다가 보고 싶어. 그냥 동네 앞에 바다 나왔는데, 펜션이. 와, 전망이 지금 앞에 이게 힐링이 되는 것 같아요. 진짜, 와, 바다의 풍경 좋죠. 여러분한테 이걸 보여주고 싶어가지고 한번 잠깐 카메라를 들었습니다. 와, 진짜 좋습니다. 여러분도 한번 마음이 갑갑하고 할 적에는 이렇게 확 트인 바다에 와서 한번 바다를 한번 감상을 한번 해보십시오. 이상 광스퍼였습니다. 오늘 하루도 즐겁게 보내십시오.